ও বেটা পুত মতছর রে। ও বাজি। ও দেখো রে পুত খাজুর। ওই দেখলাম। বুঝছো নি? আর ও দেখো খাজুরর বিচি। ও নরে পুত খাজুর। আর অইলো খাজুরর বিচি। খাজুর খাইবায় একটা, আর বিচি খাইবায় চাইরটা। ইদানিং রে পুত, বুঝছো না নি, বাপর ব্যবসা খুব মান্দা যার। ও বাজি, কুনুদিন তো কইলায় না বাবা, তুমি কিতার ব্যবসা করো? কওয়া যাইতো নায়, ব্যবসার, বুঝছো না নি, বিধি নিষেধ আছে। ইখান আবার কিতা বাবাজি? ও বাজি, তুমার ব্যবসা, ওটা যদি মখতসররে তুরা হিকাইলিতায়, তে তো মখতসর মোটামুটি মনে করো কয়দিন বাদে একটা উপরের দিকে লাগবে। তুমি মরা বাদে নায়, তুমার ই ব্যবসার হাল তো আমিউ ধরা লাগবো। তে আর আমারে তুমি কও না কেনে বাজি, আগের থাকি আমি একটা ট্রেনিং নেই। না রে বাবা, ইতা ট্রেনিং তুমার লওয়ার দরকার নাই। ই ট্রেনিং লইলে না নি, এসে তুমি মরবায়। মরতো না আমার তুল। মরতো কেনে? হারছত তুই ডাকাতি করিয়া। যেমন? যেমন আমি কইরাম গো মাইজি। এই, না, না, ইতা কইলে অইতো নায়। এই, এক, দুই, তিন, চাইর, পাঁচ, ছয়, সাত, আটটা। আটটা খেজুর রইছে। পুরা 8 দিন যাইতে অইবো। খেজুরর যে দাম, সারা রোজা মাস ফুরিলিতাম অউ আটটা দিয়া, অউ লও আটটা। না, ই ঠিক আছে, আটটায় 8 দিন যাইবো। তবে তুমি গিয়ালে তুমার ফুয়ায় তো আমার গুস খাইবো। হের ইচ্ছা গুস খাইতো কেনে? হে খাজুরর বিচি খাইবো। অউ তো বিচি দিয়া গেছি পানি দি ভিজাইয়া। এ, ও বাজি, বিচি দি মজা মিলে না রে বা, খাজুরও যে মজা, বুঝছো নি? আরো কয়টা দিয়া যাও রে বা। দিলাও রে বা, দিলাও, আরো কয়টা। এ রে, খবরদার কইয়া দিলাম, আর আগুয়াইবেন না, আর আগুয়াইবেন না। এ রে, কইয়া দিলাম আটটা আটটা থাকতে অইবো। এরে পুত, একটু কমাইয়া খাও। বউত জাতর বিধি নিষেধ আছে, ইতা আমার উপরে আইয়া পড়ি যার। গাঁও দেশো জানো না তো, রোজা ভাঙ্গিয়া খাইলে যে একটা শাস্তি আছে। এরে বাবাজি, আমার তো রে বা এখনো বয়স অইছে না, আমার উপরে আবার কিতা বিধি নিষেধ? তুমার তো বয়স অই গেছে, তুমার উপরে বিধি নিষেধ আছে, নায় নি গো মাইজি? এরে বন্ধ কর, তান বুঝি বয়স অইছে না, দিন দিন বুড়া অইযিরা, ইখান তান মাথাত নাই। এরে এক কাম করো, ই ফুয়া ইগু বাড়িত থাকলে নানি আমার গুস খাইলিবো। এক কাম করো, তুমার লগে নানি তারে লইয়া যাও। ও গো মাইজি, ও গো মাইজি, ঠিক কথা কইছো। এরে মাইজি, এরে, তুমার লক্ষ্য না মারে না, তুমার ব্যবসাত নানি আমি একটা ট্রেনিং মারি দিমু, এরে। ইনো আমারে কানুনি দেওয়া লাগতো না, খালি বিধি লইবো। এরে হুন, কইলাম তোরে, বুঝছো নানি? ইখানর মাঝে বিধি নিষেধ আছে, তোরে নেওয়া যাইতো নায়। কিতার লাগি নাসুর বন্দা তুই আমার ই লোকটা ছাড়ের না। মাই গো মাই, অখান কও না কেনে? ফুয়ার লগে গেলে ঘুমর ফাঁস করি দিবো। ঘুমর? দেখি ও বাজি ওরো। কিতার ঘুম গো বাজি? এই, এই, হাত দিস না, হাত দিস না। ও ভাই, আয়। এরে, কইলাম যদি ইখানো হাত দিবে, হাত কাটিলিমু। এরে হুন, আটটা। বুঝছো নি, খাজুরর যে দাম বাড়ছে, ই বাজারো খাজুর খাওয়া সম্ভব অইতো নায়। অউ 8 দিন যাইবো, আমি একটা একটা করি দিয়া যাইমু, আর হে খাইবো। আমি কিন্তু আটটা পুরা পাইতাম, আর হে বিচি খাইবো। অউ কইয়া গেলাম আমি আমার কথা, একটা দিবো না দিবো, আটটা থাকতো অইবো। আচ্ছা, ঠিক আছে। যাইরাম গিয়া, আইরাম। এরে ও মাই, ইয়া গালর কথা হুনিও না রে বাবু, আমারে এটা বাচ্চা। জি না রে বাবা, আমি পারতাম না। তুমার যে বাপ, এসে আমারে মারার দরকার। দিলা রে ভাই, ওই! দেখো ভাই, আগালালুর ভাই কইয়া গেছে বেটি, এখন বেটিয়ে দিতেও চান না। ও নিজে অইলো এটা, আইতাম। ও তো এটা খাওয়াইয়া গেল, কত মজা লাগছিল রে ভাই। এরে ও আইজি, দিতাই করো, এটা। এরে গো, ও আইজি, দিলাও রে গো একটা চা, এরে। বিচিত মজা নাই রে গো, কুনু মাঝে যে মজা আছিল। একটা চা দিয়া গেল আগালালুর ভাই। তুমি একটা চা দিলাও রে গো মাইজি। হুনরায় নি গো? ও ভাই, পারুন না। ও যে বেটা খাওয়াইয়া আমার কতটা বিচি তোলা করাইছো, অখন বলে আমি খাইতাম। আমারে আপাতত 50 জনর দিলাইও রে বা। 50 জনর মাল আমার গেছে দিলাইও রে। না রে বা, তারে 20 জনর তো। এই, তুই 50 জনর দি কিতা করতে রে? আমি আমার বউয়ে খাটরাম, আমরা আনতাম 50 জনর। না রে বাবা, ভাইসাব, আমারে 50 জন দিলাইও। আমারে দিও না। না রে। এই, ছাড়ো। কি অইলো? তোমরা পড়ি গেলা কেনে? উঠো। যে দাবড়ি মারছইন ভাইসাব, ও দাবড়ির ডরে পড়ি গেছি। আমি তুমরারে দাবড়ি মারছি? কে? আমারে ফিফড়ায় মনে খাওয়ার মারিছে, ওটা খাজুয়ার। ও, ফিরকা? তে তো খাজুয়ানির মানুষ আপনার হগালাত। হেনরে না কইতা। এই, এই আত্তর আলী, কিতা কইতে চাইরে? এই, এই কইয়েন না। কিতা আবার কইতাম? যে বেটায় নিজর বউরে লাগাইয়া দিলাইছে আরক বেটার বাড়ি ঘরে। ও বা, কমরুদ্দিন ভাইসাব, ও হুনো কিতা মাতে। ও বা আত্তর আলী, তুমার ইখান কিন্তু কওয়া ঠিক অর না। আমার বউয়ে তান বউরে নিলে একটু সুবিধা পায়, তাই বাজারহাটো যায়, বিভিন্ন দোকানপাটো যায়, অউ লগে লইয়া যায়, এরপরে গপসপ করে, একটু সময় কাটায়। ইখানো তুমি ইলা কইলা কেনে? জি, ঘুরি ফিরি এক কথা, লাউর নামও কদু। আচ্ছা, যাই হোক, ও আতর আলীও ঘুরি ফিরি এক জাগাতে, 50 জন লাগবো আপাতত। এই, তোর 50 কিতা রে? তোর অইলো 20, বেশি মাতলে আরো কমবো। কমা কমি নাই রে বা, আমার 50 জন লাগবো রে বাবা। না, না, আমার লাগবো 50, তার 20। 50 জন লাগবো রে বাবা। না, না, তোর অইলো 20, বেশি মাতলে কমবো, 10 আইবো, 10। না, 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 এই, কিতা লাগাইলে? আমার ছাড়ো না। না, না। ইয়া, ইয়া। এই, তুমরা কিতা আমারে ডরাও না নি? আমি যে হাক মারলাম, তুমরা যে ছাড়ো না আমারে। ভাইসাব, হে আড়ুয়া অইতো পারে, আমিও তো আড়ুয়া নায়, বুঝছইন নি? আগে তো ফিড়কায় কামড় মারছে, অখনো ফিড়কায়ও কামড় মারের, বুঝরাম, ও কুদাইয়া লাভ নাই, ও তারে কইন খাজুয়াইয়া দিবো নি। অখন আমারে ফিফড়ায় কামড়ার না, আমি অখন অরিজিনালি তুমরারে দাবড়ি দিছি। হে, ছাড়ো। কিতা লাগাইলে? তুমরারে হুনো, আমি প্রত্যেক বছর দায়িত্ব দেই দুইজনরে, ঠিক মতো খাবারগুন আমার বাটতা, কিন্তু তুমি তাইন ঠিক মতো বাটো না কোনোদিন। এখন ইবার আমি লিস্ট করমু, আমি তালিকা করমু, সবটা আমি বাটিয়া দিমু। তুমরারে এখন লাগতো না, তুমরা অন্য বাদে ব্যবস্থা করো। ভাইসাব রে বা, আমারে 50, পাইছত নি? 50টা পাইছত নি? আর জ্বালা গতরে আগুন দিস না, তোর কারণে বেটা। তোর কারণে? আমি ফিসকিলে কিতা অইবো? আমার বউ তো আছে। না, ঠিক আছে, ঠিক আছে, বউ থাকলে অইলাম। বউদি ব্যবসা করি খাইরায় মে। এরে, আতর আলী ইখান পারতা নায়। ইখান পারবে কিলা? তোর কপালো তো বউ নাই। ঠিক আছে, রিস্ক লইলে আতর আলী বউত আগে বউ জুটাইলানি। কিন্তু যায় ঝামেলার কারণে ই সময় বার করতা পাররা না আতর আলী। ঝামেলা উমেলা কুন্তা না। তোর কপাল অইলো বউ নাই। এক কাম কর, তুই আমার কপালর লগে ঘষা একটা লাগা, বাগ বাগ। ওই যে, আমি যাইয়ার গি। ওরে মূর্খ মানুষ, কপালো ঘষানি লাগতো নায় বে। নিজর বউদি ব্যবসা করতায়, তুমার বউ নি? তুমার বউ তুরা বাদে কার বউ অয়, টের পাইবায়। আতর আলী অত সহজে তুমারে ছাড়তো নায় গো, সোনা গো। মাই গো মাই, কিলা সহ্য করতায়? এক রমজান মাস আইছে নি, রমজান মাসরে ধরিয়া রাখি দিছে। খাজুরর দাম এমনে দাফে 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 খাজুরর দাম বাড়ে। ইলা যদি দাম বাড়ে, গরিব গরবায় খাইতো পারবো নি? পারতো নায়। একটা কাম করি, খাজুরর বাগান যদি গাউত করিলিতাম পারতাম, তে মনে হয় লাভবান অই গেলাম অনে। দেখরায় নি, তারা কত বড় সাহস, হ্যাঁ? আমারে ঠগিয়া খাইতে চায়। আমি ইবার নিজে নিজে বাটাবাটি করমু। কিতা বা? কিতা ঠগিয়া খাইলা নিজে বাটতায়? বিষয় বুঝলাম না। না বা, অউ যে রমজানো আইলে জাকাত দেইন না নি কাপড় চোপড়। অলি মিয়ায় আর আতর আলীয়ে দুইটারে দায়িত্ব দিলে তারা তারা। ওই তারা তারা, তারা তারা খাইলায় না নি? কতবার কইলাম, বুঝছো না নি? আমারে দায়িত্ব দেও, আমারে দায়িত্ব দেও। একবারে পাক্কা দায়িত্ব পালন করমু না, তুমার আম্মাই না। ফকিরর নজর তো চলাবার থাকে, ফকিররে দায়িত্ব দিমু কিলা? না, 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 না। অউ এখান কথা কইলায় বুরু মিয়ায় মাইন্না নিতা পারলা না, মাইন্না নিতা পারলা না রে। আমি যে ফকিরি করি, ফকির উকির, কিতা প্রমাণ উমান কুনুদিন দিতায় পারছো নি? না দিতায় পারবায় বাতপুর গুতে? দিতাম পারছি না, ঠিক আছে, কিন্তু তুমার খরে খরে যদি আটতাম, তে প্রমাণ দিলাইতাম পারলাম না, কিন্তু হি সময় তো আমার নাই। ধনীর লাগি ধনীর সময় আছে, গরিবর লাগি গরিবর সময় আছে। এখন কিন্তু বুরু মিয়ার লাগি তুমারও সময় অইবো, সময় দিবায়। কিলান, কিলান? কিলান বুঝছো না নি? আমি এখন চিন্তা করি দেখলাম, বুঝছো না নি? একটা জিনিসর অভাব আমরার ই দেশর মাঝে, খাজুরর বাগান আমি করতাম, বুঝছো না নি? যে বাটে খাজুর খাইয়া মানষে বড় অইতো পারবে। হাছা নি, অউ মাটিত নি? আসলে কেনে, মরুর দেশো যদি খাজুরর বাগান অইতো পারে, তে আমরার সোনার দেশো কেনে খাজুরর বাগান অইতো না? কেনে অইতো না জানো না নি? এরে হুন, সোনার দেশ, সোনার দেশ কইরা না নি? ই সোনার দেশো বেশি অংশ মানুষ অইলো মানুষরূপী শয়তান, এরলাগি অইতো নায়। বুঝলাম না, ই কুন বায় থাকি কুন বায় গেলায়? ই ব্রেইন তুমার অইছে না এখনো। ও, তারপরে বুঝবায়। ওই, বুঝমু। আমরার দেশো অইতো না, মাটি তো সব সমান। আমরার যেতা মাটি, তারার অতা মাটি, সব মাটি তো সমান। হুনো রে বা বুরু মিয়া, সব দেশো সব ফসল অয় না। ইখানো আবহাওয়ারও বেশ কম আছে, মাটিরও বেশ কম আছে, বুঝতে অইবো। বুঝছি, বুঝছি। একটা জিনিস বুরু মিয়ায় কিবা রিস্ক নেইন কি? বুরু মিয়া কিবা যায় কি রে? হি? মরুর দেশো কিবা বুরু মিয়া রিস্ক নেই কি একবার? হুনো রে বা বুরু মিয়া, ইখান সিলেট আর বিশ্বনাথর বাস নায়। উঠি গেলে ফাট্টারি, লামি গেলে ব্যাটারি। হুনো, ইখান সৌদি আরব, মরুর দেশ, যাইতে অইলে ভিসা পাসপোর্ট লাগবো। তুমার আগে দেন নি অখান চিন্তা করতে অইবো। এরপরে আরোটা কথা আছে, হিনো গিয়া আবার ভিক্ষা করতে পারছো না। বুঝলাম না, লতকামিনর ফুয়াইন্তে কিতা বুঝিলিলা নি? বুরু মিয়ায় গিয়া যে টাউনো ভিক করইন না, বুঝবো কিলা? হে চাইছিল টেক্কা মারিয়া কথা লইলিতো, পারতে নায়। আমার কাছে কথা লইতে পারতে নায়, আমি বুঝি না নি? সবটা বুঝি। হে, বুরু মিয়ার বাঁশ এমনে নায়, কামে যায়। অউ যে গাছ, অউ গাছ ইটা কতদিন অত বড়? আর মাইজিয়ে যে আমারে খেজুর খাওয়াইয়া বাদে বিচি খাওয়াইলা, অউ বিচিগু রইলে অউ গাছ ইটা মনো করো কত বড় অইবো। তে তো আমি এরে বেশ বেশ করি খেজুর খাইতাম পারলাম অইলে। কিতারে বকতছ? গাছর লগে কিতা মাতো? ওই, আমারে তুমি একটা কথা কও চাই। কিতা? অউ গাছ, অউ গাছ ইটা অউ যে অত বড় অইছে, ইটা কতদিন অইছে মাইজি? অইছে তো 7-8 বছরে, কেনে রে পুত? 7-8 বছর নায় নি? এরে মাইজি, 7-8 বছরর গাছে যদি মনো করো তুমার অউ অত মোটা মোটা আম দিতো পারে, তে আমার অউ খেজুরর বিচি ওটা লাগানি বাদে খেজুরর গাছ অইয়া মনো করো খেজুর অত বড় অইবো নায় নি? 1 বছরে মনো করো অইযিবো নায় নি? না বেটা, ইতা বিষয় আমি জানি না। খেজুর গাছ আমি দেখছিও না, তে আমি বুঝমু কিলা? ও কিতা কও গো? এরে ভাই। অউ যে আমার বাজি নায় নি? আমারে ডেইলি একটা করি খেজুর দেইন বেটা। আমি চিন্তা করছি, অউ গাছ যদি অই যায়, তে তো মাইজি গো গাছো বউত খেজুর থাকবো, থাকবো নায় নি? হয়, হয়। আমি অন থাকি পারমু আর খাইমু, পারমু আর খাইমু, পারমু আর খাইমু। বেটায় আমার আর একটা করি দেওয়া লাগতো না। আগেও তোর বাপরে কইছলাম, তোরে লক্কানো নিতাগি। তে আমার গুছ খাইলে না অনে। থইয়া গেছইন, অখন আমার গুছ খাই ফালাই দিরে। ও, না যাই না, গালালোর বুড়ির মা। আমি ঠিক মতো খেজুরও খাইতাম পারলাম না, আর বলে গুছ খাইতাম। ওই, ধরো গো, বোতলটা তোমার হাতো লও। ই খেজুরর বিচি আর ভালা লাগে না। অউ বিচি নায় নি? অউ তুইলা মনো করো, গাছ অইলে আম গাছর লগে আমার। এরে ভাই। এরে দুইটা তা খেজুর দিলাম রে গো, ইতা বিচি খাইতে খাইতে আর ভালা লাগে না। এই বেটা, আমি যা বুঝার বুঝিলাইছি। কিতা বুঝছো? আমি আর কওয়া লাগতো না, তুমিও কওয়া লাগতো না। সব দোষ অইলো খেজুর আর খেজুরর বিচি আর অউ বোতলর। ও মাই গো, মাই গো, মাই গো। ও মাই গো, মাই গো, মাই গো, মাই গো, কিতা হলো গো বেটি? তোরা তো ইয়া, ও মাই গো, মাই গো। তোরা তো ইয়া লাইতা না। আমার গুছ খাই ফালাইছে, আমার আবার জানোর উপরে তুলি ফালাইছে। কি একটা যন্ত্রণা দিয়া গেছে। বারবার বুঝাইয়া কইছি, অগু তারা লক্কানো না, লইয়া যাইতে দিন। ও বলে, আমার উপরে যত যন্ত্রণা তুলি গেছে। তোর লাগি সব কিছু অইলো। তোর লাগি অইলো। তোর লাগি অইলো বেটা। তোর লাগি অইলো। এরে বেশি মাতিস না, তোর লাগি অইলো। তুই বেশি মাতিস না। তুই বেশি মাতিস না। এই উবাও, উবাও। খালি তর্ক করলে অইতো নায়, তর্ক করলে কিন্তু তর্ক বাড়বো। একজন আরজনর লগে তর্ক সব সময় করতায় পারবায়। আমার মাথাত একটা আইডিয়া আইছে। আইডিয়াটা অইলো গিয়া সবচেয়ে বড় একটা আইডিয়া। কিতা আইডিয়া? আমি চাইরাম আমার ব্যবসাটারে বড় করতাম, আরো বড় করতাম, বুঝছো না নি? তুমরা আমার লগে থাকতায়। হুঙ্গা হগির গুনানো। ইতা হগির ইতা আমি নায়। জিগে খাজুয়াইতে পারবো, অগুরে লইয়া যাও। এই, এই আতর আলী, কিতা মাতস বুঝস নি? আমি তো খাউজাইতাম পারি, আমার তো জাগা আছে, তোর তো জাগা নাই। এই, খাউজাইবার জাগা কুনখান? হায় রে হায়, বুঝো না নি কার? ও হে আর তার বউয়ে মিলিয়া যেগুরে খাজুয়ায়, ও অগুর কথা কইরাম আর কি। ও আচ্ছা, আচ্ছা, ইতা বাদ দেও। অখন কও, আমার ব্যবসাত আমার লগে কে কে আছো? দূর রে ভাই, আমি ইতা তো ইতাত নাই। আমিও নাই রে। বুঝলাম না, ব্যবসা হুনলায় না, আর নাই নাই কইয়া ঘুরাই গেলায়। আল্লাহ মাবুদ, এনে হুনার কিতা আছে? তুমার ব্যবসাও তো অইলো হকিরি। টাউনে বন্দরে কিতা করি বেড়াও, ইখান মনো করো জানি না নি? আর দূর যা, হরগি যা, উষ্টা খাইয়া মরগি যা। আমি ইতা চিন্তা কররাম না মে। আমি চিন্তা কররাম সৌদি আরব যাইতাম। সৌদি আরব গিয়া না নি, বিজনেস চালু করতাম, বিজনেস। ও মসজিদর সামনে, আল্লাহর ওয়াস্তে। আইডিয়া নাই নি? হেনো কেউ ভিক্ষা উক্ষা দেয় না। কঠোর আইন আছে। হালি সিমেন্টে ফালাই দিব। তুই যেতা চিন্তা কররে, ইতা কুন্তাও নায়। খাজুরর যে দাম বাড়ছে আমরার দেশো, আরো বাড়তো পারে, বুঝছো না নি? আমি চাইরাম অউ সৌদি আরব গিয়া না নি, খাজুরর বাগান লাগাইতাম, বুঝছো না নি? খাজুরর বিজনেস শুরু করতাম। তুই কিতা যাইতে নি? ওই, ওই, আমি লগে আছি। ওই, ওই, লগে আছি। এরে মে, এরে খাজ্জানি মারাইও না, খাজ্জানি নায়। এই ফকিরটা কিগিয়ে ভিসা দিত যে সৌদি আরব যাইতো, আর তুমি যে রাজি অই গেলে বেল্লারি। ওরে, ইখান তো আমি চিন্তা করছি না। হে করে ভিক্ষা, তে তারে কে ভিসা দিব? দিত কে? সিলকমে সিস্টেমে, বুঝছো না নি? ইতা করাইমুনে। আমি তো চাইছলাম সোনার দেশো, বুঝছো না নি? সোনার বাগান করতাম। কিন্তু কমরুদ্দিনে কইলো অইতো নায়, আমরার দেশে বুঝি অওয়ার সম্ভাবনা নাই। অউ সৌদি আরব মরুভূমিত করা লাগে। অউ আর কি কইরাম সৌদি আরব গিয়া নানি, ভিসা যখন পাইমু, গিয়াউ তুমার দেখবায়নে আমি বাগান করমু। না, করো, করো, আমি তো আর না কররাম না। তবে একটা কথা মনো রাখিও, যাইবার সময় কিন্তু নানি, তুমার হকিনি পকেটো করি নানি, অউ কাজুয়ানিরে লইয়া যাইও। এ আত্তর আলী, বারবার কিন্তু কাজুয়ানি কইস না, রাগ কিন্তু মাথা তুলে পাওর পাতাত যারগি। রাগ মাথা থাকি পাওয়েদি যাউক নায় তলাবায় যাউক, ইখান আমার দেখার বিষয় নায়। কাজুয়ানিরে তো কাজুয়ানি কইমু। এ আত্তর আলী, কিতা? তুই কিতা আমার লগে নায় নি? কারে? আমার লগে। কার লগে? আমার লগে নায় নি তুই? কার লগে? আমার লগে নায় নি? দূর রে ভাই, ইতা হকিরর লগে আমি না। দেখরায় নি, কিতা রে অলি, তুই আমার লগে নায় নি? না, আমার কিন্তু রাগ মাথা তুলে পাওর পাতাত গেছেগি, আমিও নাই। ওই, ওই, বুঝিলিছি। তে আমিও পাতাত গেছি গিয়া। এ কাজুয়ানি, তোর লাগি বেটা, তোর লাগি বেটা, ঝামেলা তুই পড়ি সব সময়। তোর লাগি করছি ঝামেলা। তোর লাগি করছি বেটা। তোর লাগি ঝামেলা তোর। এরে বেশি মাতিস না, কাজুয়ানি। বেশি মাতিস না, তোরে খাইলিমু। কাজুয়ানি সামলা মলম লাগা। কাজুয়ানি, কাজুয়ানি কইস না, তোরে খাইলিমু। মলম লাগা যা। চুপ থাক। এই, এই, অনো বুয়া। এ মে করে কান্দস কেনে? মে মে করস কেনে? হি, হি, ই হাফর লাখান ফট মেলাইয়া কান্দস কেনে? কিতা অইছে? আর কইও না, মাইজে আমার কানি ভাঙ্গিলাইছে। নাউজুবিল্লাহ, নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। হেই, রোজার মাস বে, রোজার মাস। কানির কথা কিতা মাতস? আর কানি কিলা ভাঙ্গুন যে? ভাঙ্গিলাইছে না, গালর উপরে আমার মাইজিয়ে। আমারে না জিগাইয়া নানি, আমার মাইজিরে গিয়া জিগাও কিলা ভাঙ্গলা। না রে, ই কাম সম্ভব না। রোজার মাসর একটা নিয়ম পালন করি, আতর আলী কুনু বেটি মানষর কান্দা হাসায় যায় না। এরে, পারলে তুই ক, আর নাইলে কিন্তু আমি গাঁওর হারা মানষরে কই দিমু। কিতা কইমু? মখতসরে খাইয়া খাইয়া গাঁওত আটেরে, জানোস না? আমরা গাঁওর যে কঠিন আইন, রোজা মাসো রোজা ভাঙ্গা যায় না। এরে, এরে, এরে। না রে বাবা, এরে, গাঁওর মানষরে কইও না, আমি কইরাম, কইরাম, আমি কইরাম। এরে, আমার বাজি আগার। আমারে ওউ যে খাজুরর বিচি নানি, অগুন বোতলো পানি দিয়া ভরিয়া দিয়া কইছইন, তুই অউ খাজুরর বিচি অগুন খাই। আর আগালালর উপরে মাইজিয়ে কিতা জানো নি? আমারও খাজুরর বিচি যেগুন আছে বোতল নানি, অগু ভাঙ্গি ফালাইছে বেটিয়ে। হায় হায় রে, বাপ পুত তো দেখিয়ার এক লাইনে আটিরা। না রে বা, লাইন নায়, কানি তো ভাঙ্গি গেল। এরে, তুমারে যুদি আমি বুঝাইয়া কইতাম না পারি, তে তো তুমি আমারে কইবায় মখতসর সিধা। না, না, তুই কিলা সিধা অইবে? তুই তো আস্তা তেড়া বেটা। মানে কইতাম চাইরাম কি, তুই চালাক, তোর বাপ চালাক, তোর দাদা চালাক। নাইলে মনো কর তোর বাপে মরুর দেশ থইয়া বাংলাদেশো আইয়া খেজুরর আবাদ শুরু করি দিতো চার নি। হাছানি বাজানি। এরে, মখতসরে নায় নি, গাঁওত খেজুরর গাছ আবিষ্কার করিয়া পারছিলা। খালি পারলা না মাইজির লাগি। কিলা রে? অউ তো বা, ওই আমরার বাড়ির সামনে বুঝছো নি, একটা আম গাছ আছে। তো আমি মাইজিরে কইলাম, "রে গো মাইজি, অউ আম গাছ অগু অইতে কতদিন লাগছে?" আচ্ছা, আচ্ছা। আর ওই যে আমার খেজুরর বিচি অগু, অগুন যুদি আমি লাগাই, তে খেজুর গাছ অইতে কতদিন লাগবো? কি কইমু? আগালালর ফুড়ি আমারে তো গাইল দিলো, আমার বাজিরেও গাইল দিলো, কইলো সিধা আলুয়া, বাদে ফিটি আমারে বার্তাই বিদায় করলো। বুঝিলাইছি, বুঝিলাইছি, তুই যেলা তোর বাপও অলা। তুমরারে বুঝাইয়া পারা যাইতো নায়। আর হুন, একটা কথা মনোযোগ দিয়া হুন। তুই যে রোজার মাসে খাইয়া খাইয়া আটিরি, হারা গাঁওর মানষরে কইয়া বিচার অওয়াইমু কিন্তু, খবরদার। অউ দেখো ভাই, অউ দেখো ভাই, না, আর আগালালর ফুয়ার ফুয়া। ইবা মাইজিয়ে আমারে, আমার বাজিরে সিধা সাদা কইয়া অততা কইলো বেটি। অউ বেচারায় আমারে কইয়া যার আমি সিধা, আমার বাপ সিধা। আর অখন বলে আমি গাঁওত আটলে বলে আরো কিতা বিচার দিবো। কও চাইন বা সোনা, কই যাইতাম? আমার লগে খালি অউ তর্ক করবায়। কত করি কইলাম মরুভূমির দেশো যাইগি, বুঝছো না নি? গেলে কি লাভ অইবো? এ, উবাও, উবাও, উবাও। আসসালামু আলাইকুম ভাইসাব। তুমি কমরুদ্দিনর বউ নায় নি? জি অয়। হেই, তুই অলির বউ নায় নি? জি অয় ভাইসাব। হে, কই গেছলায়? জি না ভাইসাব, অউ টাউনো গেছলাম। সামনে তো ঈদ নানি, আমার আব্বা আম্মারে কিছু কাপড় চোপড় দেওয়া লাগবো। আর গাঁওর কিছু গরিব গুরা আছইন, আমার কাছে আইন, তারার লাগি কিছু শপিং করাত গেছলাম। ও, টাউনো গেছলায় নানি শপিং মার্কেটিং করাত? বুঝলাম না, শপিং মার্কেটিংর তো কুনু ব্যাগ ট্যাগ নাই। তে কই গেলায়? আসলে ভাইসাব, ও মানে গিয়া আর কি পছন্দ করি থইয়া আইছি, পরবর্তীতে গিয়া টেকা দিয়া লইয়া আইমু, না নি গো ভাবি? জি, জি। অইছে, বন্ধ করো। তুমরা অইলা নারী, নারী যাইতো কেনে বন্দরো, নারী থাকতো আন্দরো, তুমরা কেনে বন্দরো যাইতায়? কমরুদ্দিনরে কইলেও তো আইনা দিলো অনে। হে, আমারে কইতে পারো, আমি তো টাউনো সবসময় যাই, আনতাম পারি, আইনা দিতাম পারি। ভাইসাব, তুমি টাউনো গিয়া কিতা করো, ইখান কিন্তু আমরা জানি। ভাবি, চেপে যাও। আসলে ভাইসাব, ঠিক আছে, তাইনরে কইতে পারলাম না, তাইন যাইতে পারলা না, কিন্তু মহিলারার জিনিস তো, সব জিনিস তো আর বেটা মানুষ বুঝইন না, ওটার লাগি আমরা গেছি। ওই, যাইতায় যাও, যাইতায়, কিন্তু সঙ্গে বুঝছো না নি, যেমন তেমন মানষরে বুঝছো না নি, ভরসা করিও না। আর না একটা হেস কইয়া তুমার কামড় দিবো বুঝছো না নি, সহ্য করতে পারতায় না কামড়। এরে ভাইসাব, বেশি মাইতো না, আমি বাদে আসল কথা কই দিমু। আসল কথা কইতায় কিতা? আসল কথা অইলো গিয়া, ও তবুর মিয়া অখন যাইবা গিয়া। ইয়ে রে, অখন কথা কিন্তু ভুলি গেছি। আমি কিন্তু সৈদারো যাইরাম গি। তুমরার হউ দুইওগুরে কইয়া আইছি আমার লগে যাইবার লাগি। তারা রাজি অইছে না। আমি কিন্তু সৈদারো যাইরাম গি, মরুভূমির মাঝে বুঝছো না নি? এরে খেজুরর বাগান করতাম আমি আশা করছি। ভাবি, বুরু মিয়া সৌদি আরব গিয়া ভিক করতে পারবো নি? না, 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 ভিক করবো কিলা? হুনছি ই দেশর খুব আইন কড়া। তাইলে তো বুরু মিয়া যাওয়া লস। হয়, হয়, একবার লস। খামোখা বের বের করে, আটো ভাবি, আটো। আয় না। কমরুদ্দিনর বউ লইয়া গেল টাউনো। এখনো দেখি আয় না। বাড়িত গিয়া পাইলাম না। মনে আছে নি বেটায় কিতা কইছে? কালকে কিন্তু ও টাইমে কিন্তু যাওয়া লাগবো, বুঝছো নি ভাবি? জি, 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 যাইমু নে, কোনো সমস্যা নাই। আচ্ছা, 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 যাইবায় নে। এটা আমি কি কইছিলাম? মনে আছে? ভাবি, ভাই, কিতা ইশারা দিরা, কিতা? না, কুন্তা না, কইরা কি তুমার লগে লগে থাকতাম। ও, আচ্ছা, আচ্ছা, আচ্ছা। ওই, ওই, আমার বউরে কইছি তুমার লগে 24 ঘন্টা থাকতো। ভাইসাবে যে কিতা মাতো, 24 ঘন্টা আমার লগে থাকলে তুমার লগে কুন সময় থাকবা? এরে, কিতা মাতরায়? বুঝরায় নি? ইয়াল্লা, ইয়াল্লা, ই কথা কইতাম চাইছি না। দিনো ভাবির লগে, আর রাইত তো আমার লগে। ভাবি, ভাইসাবে কইতে ভুল করছইন, আর আমার বুঝতে ভুল অইছে। ও ভাইসাব, আর কুন্তা কইতা নি না, আমরা বাড়িত যাইতাম গি। না, ই যাইবায় ঠিক আছে। আতর আলীর কারণে ভাইসাবে আমার উপরে রাগ করি গেছইন গিয়া। কেনে, কেনে? রাগ করি কিতা লাগি যাইতা? নিশ্চয়ই আপনারা কিচ্ছু কইছইন, অতার লাগি তাইন রাগ করি গেছইন গি। কিতা কইছইন? না, অউ কথা কইছলাম ভাইসাবরে, আমার 50 জন মানষরে কাপড় দেওয়া লাগবো। ও আচ্ছা, 50 জন মানুষ? 50 জন মানুষ আপনারা কই পাইতা? এরে, তুমি বন্ধ করি। ভাবি, 50 জন নাকি? তাইনর 30 জন আর আমার 20 জন। ওই, ওই ভাবি, আমার বউয়ে যেখান কইছে অখানউ। মনে করিলউক্কা আমার মাতো অ্যাক্সিডেন্ট করিলিছে। আপনার সব কথা তো বুঝলাম ভাইসাব, কিন্তু অ্যাক্সিডেন্ট এগু কিতা? ভাবি, ই বিয়াক্কলর মাত মাতিও না। চলো আমরা যাইগি। ও, ও, আইউক্কা, আইউক্কা। আসলে বুঝলাম, আমার বউয়ে আমারে অপমান করি গেল না। আচ্ছা, করিলাউক যেন, 50 জনর ফাইলেউ অইছে। বরদাস্ত করতাম পারি না। এমনে বরদাস্ত অয় না, বুঝছস না নি? অইছে রে পুত, কান্দিস না। তোর মায়ে বুঝছস না নি, বোতল ভাঙছে না, বোতল ভাঙছে না, যেমন আমারে ভাঙিলিছে, আমার স্বপ্ন ভাঙিলিছে, বুঝছস না নি? এ রে, কান্দিস না রে পুত। ওই দেখ, দুইটা এমনেউ শেষ অইগেছে, বুঝছস না নি? খেজুরর দাম যুদি একটু কম অইতো, তে তোরে বুঝছস না, দুইটা একটা বাড়াইলাম অনে। কিন্তু বাড়াইতাম পারলাম না। তোর মায়, তোর মায় যা করার করলো, বুঝছস না নি? কান্দিস না, কান্দিস না রে পুত। কানমু, কানমু। আরো কুন্তা থাকলে ওটাও করমু। এরে, আমি তো আর খেজুর খাইতামও নায়, বিচরিও খাইতাম নায়। না, খাইতায়, খাইতায় রে পুত। না খাইলে তুমি চলবায় কিলা? তুমি খাইয়া আমারে যে বদনামি বানাইছো, গাঁওত কুলুটা, কুলুটা অইগেছি। মানষে আটে আর কয়, "জোয়ান জাক্কর ফুয়া এগু রোজা রাখের না, রোজা রাখা ভাঙ্গিয়া খাইলায় রে।" ইতারে পুত, তুমি হুনো না, আমি হুনি। ও আইজি, মনো করো আমি খানি জানি না। কিলা খাইন আর কিলা কিতা করইন, ইখানও আমি ভুলি গেছি, আমি জানি না। এরে পুত, তুমি ভুলি গেছো, বাপে তো ভুলছি না। ওই দেখো, ওলা লইবায়, বুঝছো না নি? ওলা দেখবায়, বুঝছো না নি? দেখার বাদে ওলা আস্তে আস্তে কান্দাত নিবায়। বাদে কান্দাত নিয়াও না নি, ওলা ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ফুয়ায় খাইতে খাইতে বুড়া বেটার রোজার মাসে, রোজার মাসে খাইলো কিলা? সম্মানিত গাঁওবাসী, সম্মানিত গাঁওবাসী, বুরু মিয়ায় রোজা ভাঙ্গি লাইছে। ভাঙছি না, ভাঙছি না। আর খাই খাইছি না মারাইও না, নিজর দুই নয়নে আইয়া দেখছি খেজুর খাইছো নিজে। এরে, অখন আমি গাঁওর মানষরে হুনাই দিমু। জানো না ই গাঁওত রোজা ভাঙ্গা নিষেধ? সম্মানিত গাঁওর মানুষ। এই, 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 আতর আলী, উবা, ধুর বেটা, কইলাম নু আমি ভুলে খাইলিছি। ওরে বা আতর আলী, ফুয়ারে দেখানিত লাগিয়া মনে কয় মুখো দিলাইছইন, খাইছইন না। বাদ দে রে বা, ইখান তা কইস না গাঁওত, শরম পাইবা তাই। ইয়াল্লা গো চাচি, তবলা মনে করি ঢুলো বাড়ি মারি দিছো। ই আওয়াজ তো হারা গাঁওত বাজার লাগবো। আর আমারে হিকাইন নি খানি কারে কয়। আমার নিজর দুই নয়নে দেখছি তাইন খাইরা। গাঁওর মানষরে হুনানি লাগবো। বাইশো, ও ভাই, আয়। গাঁওর মানুষ। এরে আতর আলী, কইলাম নু বেটা। ওই দেখ, ফু, মুখো কুন্তাও নাই, বুঝছস না নি? ভুলে হারাই দিছি মুখর মাঝে। তার মাঝে তুই বানরে না বেটা। বিলাই রুজু করিয়া লাভ নাই। ঢুলো যখন বাড়ি হরি গেছে, হারা গাঁও বাজনা বাজবো। সম্মানিত গাঁওর মানুষ, সম্মানিত গাঁওর মানুষ। তোর কারণে, তোর কারণে ও ঘটনাটা ঘটছে। তুই যদি বোতল ভাঙতে না, তে ই ঘটনাটা ঘটে না। ওই, ওই, ফুয়াগুরে কইলাম লগে লইয়া যাইতা, লইয়া গেছো না। আমার গুছ খাইয়া ফালাই দিলে, তে আমি কিতা করতাম? তে লাগি কিতা বোতল ভাঙিলিতে রে তুই? এ বোতল ভাঙিলিতে রে তুই? মাটিত ফালাইয়া ভাঙছি। ইস রে, জানে ওলা। ইয়ার্কি মারিস না। দেখো, দেখো বেটা, এই যে কিলা। ধীরে, ধীরে ধরো, বাবা, বাবা, বাবা। দূরে করো। ইয়ে, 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 ইয়ে। গাঁওর মানষরে জানানি লাগবো, রোজার মাসো বুড়ু মিয়ায় খেজুর খাইলাইছে। এরে হকলে হুনো, রোজার মাসো বুড়ু মিয়ায় খেজুর খাইলাইছে। ভাইসাব, হেদিন তো রাগ করি আইলা আতর আলীর লাগি। আতর আলী তো খেচ্চর। আমার এক কাম করইন জানো, 30 জনর দিলাইন জানো কাপড়, আর আমার বউরে 20 জনর কাপড় দিলাইন। তুমি তো ঘুরি ফিরি জাগাত গেলায় কিবা। অউ তো 50 জন অইগেল। তুমার 30 আর বউর 20, 50 অইগেল। তুমি 50 জন মানুষ পাইতায় কই? পাইমু, আমরার গাঁওত তো আছইন বাক্কা গরিব গুরা। না রে বা, খালি আমরা গাঁওত দিলে তো অইতো নায়। পাড়া প্রতিবেশী আরো আছইন না নি, হেরাও তো কিছু দেওয়া লাগবো। এরপরে তুমার তানরে যদি দিলাই একলা দায়িত্ব, তুমি তান বেড়াছেড়া লাগাই দিবায়, পারতায় নায়। কিতা যে কইন ভাইসাব, আমি আইজ 10 বছর ধরি বাটরাম, বেড়া তো লাগেও আতর আলীর লগে থাকলে। না, ঠিক আছে, তুমি আমার লগে 10 বছর ধরি আছো, বিপদ আপদে আমারে সাহায্য সহযোগিতা করো, তুমার বউয়েও আমারে সাহায্য করের ঘরর সংসারো। এরে হুনো, ইবার আমি নিয়ত করছি, আমি নিজে তালিকা করমু, নিজে বাটমু, শৃঙ্খলার ভিতরে হকলতা অইবো। ভাইসাব, শৃঙ্খলার ভাইলা কু, গাঁও তো পুরা উল্টি গেছে। এ আতর আলী, ইনো তো ভাইসাব আর আমি, ভাইসাবরে তো কইতে না, কইলে তো ঘুরাইয়া আমারেউ কইছে। হ্যাঁ, হুনউক্কা ভাইসাব, মাইর জ্বলে না মইর জ্বলে, আর দাই বেটির বুলে ছেড়াত্তি উঠে। তুমারে কে কইলো মে কিতা? খাল খানা বিপরীতরে লইয়া পড়ছি বিপদো। বুড়ু মিয়ায় করছেটা কিতা অখান হুনউক্কা। কিতা করছে বুড়ু মিয়ায়? ওই, ওই, কিতা করছে অখান হুনউক্কা। অউ অইলো ঘটনা। না, না, বুড়ু মিয়া তো ইখান ঠিক করছে না। হে জানে না যে আমরার গাঁওত রোজা ভাঙ্গা অন্যায়। ন্যায় অন্যায় তো পরে বুঝবায় নে, আগে তো আমার মুখর কথা হুনতায়। তুমার মুখর কথা কিতা হুনতাম মিয়া, হে? তুমি গ্রামর নিয়ম ভঙ্গ করছো, তুমি রোজা ভাঙছো, অখানো তুমার বিমরতি। ইয়া ভাইসাব, আপনেও মনে অয় বিষয়টা ভালা করি জানইন না। আগে বিষয়টা তান কাছ থাকি বুঝইন। তুমি আর কিতা কই? গাঁওর পাঁচ গাধায়, তুমি তো জামাইর পক্ষেউ কইবায়। এরে, তুমি কিতা লাগাইছো? তুমার দেখা হুনা হয়তো বা ভুল অইতো পারে। আগে ভাইরে জিকাও না, বিষয়টা বুঝো। ওই, ওই, নিজর নায় নি, বুঝতায়। ঘটনা অইলো গিয়া। আমি দেখলাম গিয়া, গপ্পারি মুখর ভিতরে খেজুর হারাই দিলায় রোজা রাখিয়া। কইলাম না নি বা আতর আলী, তুমার দেখার ভুল আছে। ওই, ওই, আমার বাজিরে কইবার দেও। ইনো কইর কিচ্ছু নাই। আতর আলীয়ে নিজর চউখে দেখছে তাইন খেজুর খাইছইন। সুতরাং আমরার আইন ভঙ্গ অওয়ার কারণে আইনর বিচারে গাঁওর সিদ্ধান্ত যেটা অইবো, অউ শাস্তি তাইন ভোগ করতে অইবো। আসামিরে আনিয়া যুদি আসামির মুখর ভাষা হুনইন না, তে আসামিরে আনার কুনু দরকার আছে নি? তে তো আসামিরে হনো থাকিয়া তুমরা যে রায় দিবায়, অউ রায়ও আমি হুনিয়া বুঝিয়া, বুঝছো না নি, আইয়া নিমুনে। তে আমি যাইগি, আল্লাহ হাফিজ। ভাইসাব, আপনে বউক্কা। কিতা অইছে ঘটনা খুলিয়া কউক্কা। ও হ্যাঁ। না, কইতো কিতা? তুমি চুপ থাকো। কিতা অইছে ঘটনা বুঝো আগে। তে আর হুনো আমি কিতা কই, নিজর নায় নি বুঝতায়। অউ ঘটনা অইলো গি আমার ফুয়ার। বুঝছো নি বিষয়টা? তাইনর দেখার ভুল আর তুমার হুনার ভুল। ভুলে ভুলে আমি, বুঝছো না নি, মুখো লইলিছলাম। খাইছি না, বাদে থু থু করি ফালাই দিছি। ফালাই, বুঝছো না, যা করার অউ শয়তানে, অউ শয়তানে এমন ঢুল মারছে, হনো মাইক ধরিলিছে। বেড়া চেড়া লাগাইও না কিন্তু। খাজুয়ানি তুমার কান্দাত, আমি বেড়া লাগাইছি না। খাউজানি ইগু নায়, খাউজানি অইলে তুই। রমজান মাসো শয়তান বান্দা থাকইন, কিন্তু কিছু কিছু শয়তান অকল আছে, বুঝছো না নি, মানুষরূপী শয়তান অকল। ইতা আমরার আশেপাশে ঘুরাঘুরি করইন, বুঝছো না নি? কোন সময়, কোন সময় কুকুত মারতো তা বার চায়। আর আমরা কিতা করতাম অইবো? আমরা অউ কাম করতাম অইবো। আতর আলী, অলি মিয়া, অউ দুইজন মানষর থাকি যদি আমরা হরিয়া থাকতাম পারি, তে রমজান মাসো, বুঝছো না নি, আমরা ফিতনা থাকি বাঁচতাম পারমু। কিতা কইন আপনারা? ঠিক কইছো এখন। তুমি একবারে ঠিক কইছো। আতর আলী, জি। তুমি আইজ থাকি সোজা অই যাও। জি, ঠিক আছে। অউ সোজা অই গেলাম।